台語讀唐詩。游子吟，作者明高，寺廟手中線，游子心上依。臨行密密縫，意恐遲遲歸。雖然寸草心，報得三春暉。簡介：游子吟是明高詩集中間上出名的一首，也是當時呢上咧盛行的精品。後來北宋的大文豪蘇東坡讀完了後呢，講兩句話：詩從肺腑出，出得秋肺腑。這首五言的古詩呢，字少意濃，每一字每一句呢，毋免雕琢，足用感人肺腑，意薄意素，但是當動人心弦，毋免閣再裝點，毋免用典故，平易通俗，淺近自然，寫出至真、至善、至美，來展現最偉大的母愛，佮離鄉背井赤子的孝順。會當達到膾炙人口，老少攏總會當攏攏來按讀，這就是出無技巧，發乎其心，親像藝術般展現了平凡中最可貴的人性美。所以千百年來呢，在引起廣大讀者強烈的共鳴。讀詩的囡仔袂學歹，有氣質閣有文采，讀詩快樂哦。